మన వాషింగ్ మిషన్ వచ్చేసి వాటర్ లీకేజ్ ప్రాబ్లం ఉంది. అందుకని చెప్పి కింద డ్రైవర్లోంచి బూట్ తీసి చూశాను. మొత్తం మట్టి పెట్టేసి ఉంది. మనం కొంచెం మట్టి పెట్టేసినా, ఒక గుండి ఇరుక్కున్నా, లేకపోతే ఒక పిన్నీస్ ఇరుక్కున్నా కూడా అన్నీ వచ్చి అక్కడే ఆగుతాయి. అవి ఆగినప్పుడు ఏంటంటే మనకి వాటర్ అనేది ఆగమన్నమాట, వెళ్ళిపోతూ ఉంటాయి డ్రై పైప్లోంచి. దాన్ని మళ్ళీ మనం క్లీన్ చేసుకొని ఎక్కించుకుంటున్నాం.